మిత్రులారా, ఈ చిన్న వీడియోలో మనం ఒక పెద్ద విషయాన్ని తెలుసుకోబోతున్నాం. ఇదే ఫ్లూ జలుబు. ముందుగా దీనికి కారణాలు తెలుసుకోవటం ముఖ్యం. వైరల్ ఇన్ఫెక్షన్స్, చిన్న వయసు అయి ఉండటం, ఇమ్యూనిటీ తక్కువ ఉండటం, శీతాకాలం, సిగరెట్ పొగ, వ్యాధిగ్రస్తులతో సన్నిహితంగా మెలగటం ఇవి కారణాలు. దీనికి మంచి ఇంటి వైద్యం ఉంది. మీకు కావాల్సిన పదార్థాలు: అల్లం రసం, తమలపాకు రసం, తేనె. ఒక చెంచాడు అల్లం రసం, ఒక చెంచాడు తమలపాకు రసం, ఈ రెంటిని కూడా కాస్త వేడి చేసి దీనికి కొంచెం తేనె కలిపి చప్పరిచ్చి మింగితే జలుబు, దగ్గు, జ్వరం ఇలాంటి ఈ ఫ్లూ లక్షణాలు తగ్గుతాయి. ఇలాంటి మరిన్ని ఆసక్తికరమైన వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.